제주의 비가 삶다수로 변하는 시간이래요. 자연이 지켜지고 자연이 빚는 물이니까. 어머! 너도 느꼈구나? 쉿! 여긴 지하동굴인데 삶다수의 지하여정을 엿볼 수 있어요. 이런 구멍송송 화산암반에 지나면 불순물은 거르고 미네랄은 듬뿍 채워준대요. 음! 이러니 물맛이 좋지. 아! 그리고 그거 알아요? 삶다수가 생긴 지 25년째인데 그동안 한 번도 수질변화가 생긴 적이 없대요. 깨끗한 자연을 그대로 관리하니까 믿을 수밖에 없죠. 자연을 심다. 제주삼다수 자세히 알아보세요. 자세히 알아보세요.